బెటాలియన్ ఎంత దూరం ఉంటుంది? 1.5 కిలోమీటర్. డిఎస్పీ గారు ఉన్నారు అన్నాను, కానీ ఎలివేడు పనులు బాగా జరుగుతాయండి. బెటాలియన్ దృష్టిలో పెట్టుకొని ఇది పెట్టింది. ఇది టోటల్గా ఏంటంటే అంత ఎడల్పు వస్తుంది, 4 మీటర్స్ ఎడల్పు వస్తుంది టాప్ వీటికి. ఇప్పుడు అది ఒక 450 మీటర్స్ వరకు పెట్టాం లెంగ్త్. వాకింగ్ ట్రాక్ అంతా వస్తుంది, బ్యూటిఫికేషన్ అంతా దీంట్లో, సోలార్ లైటింగ్ అన్నీ. మీ వాళ్ళు కూడా వాకింగ్కి కానీ జాగింగ్కి కానీ మీ వాళ్ళకి ఉపయోగపడద్దు అనే ఉద్దేశంతో దీన్ని అసలు మనం ఐడెంటిఫై చేసుకుంది. ఇది 450 మీటర్లు. ఒకసారి మీ ట్యాప్తో కూడా మాట్లాడండి. ఇంకేదైనా ఒక 100-150 మీటర్లు పెంచితే బాగుంటుందంటే నేను కలెక్టర్ గారితో మాట్లాడి ఆ అమౌంట్ శాంక్షన్ చేయించి వర్క్ కంప్లీట్ చేస్తాను. ఇప్పుడైతే ఇప్పుడు మొత్తం ఇది 1.7 ఉంది. 1.7 1.74 కిలోమీటర్స్ ఉంది. ఈ బండు ఈ చెరువు కట్ట ఉండేది 1.7 కిలోమీటర్స్ ఉంది. 1.7లో మేము ఇప్పుడు 450 ఈ వెడల్పుని చేస్తాం. మిగతాదంతా మామూలుగా 3 మీటర్స్ ఎంత పెడతారు. ఇరిగేషన్ స్టాండర్డ్ 3 మీటర్స్ ఉంది. 3 మీటర్స్ ఎడల్పు ఏమొస్తుంది కట్టంతా. ఈ 450 మీటర్లు మాత్రం 5 మీటర్ల ఎడల్పు వస్తుంది. ఇది దీనికి పైన పేమెంట్ వస్తుంది.